พี่น้อง ใหม่ พัชรี ใหม่ พัชรี หมอลำล้ำสมัย ใหม่ พัชรี หมอลำซิ่งที่ราคาสูงที่สุด และปังที่สุด ซุปเปอร์สตาร์ในตอนนี้ ใหม่ พัชรี ลาวมาโพสต์ถึงให้กำลังใจเหล่าศิลปินทั้งหลาย แนะนำการทำงานให้กับเหล่าศิลปินทั้งหลาย ลาวโพสต์ว่าจั่งซี้ล่ะ ลาวถ่ายรูปลาว รูปนี้เมื่อ 8 ปีที่แล้ว ถ่ายตรงถนนเดินเท้าในตลาด กทม. ใส่สิ้นลายหยังบุ เสื้อสีดำสีขาว พี่น้องเอ๋ย นอนขดละงองอยู่ โอ้ย มาแหล่มาดำคักแต่รูปนี่แหม โกกผมสีแดงพู้นเด้ นอนหลับ มืออันเซยคางกระไตอยู่จั่งซี้ล่ะ แล้วก็เขียนโพสต์ว่า ใช้เฟซ ใช้เพจ ใช้มือถือให้มีประโยชน์ที่สุด ทำงานสายนี้โปรโมทเจ้าของให้หลายๆ อย่าไปย้านว่าคนอื่นเขาสิมองเฮาจั่งใด โพสต์ลงไป อัดคลิปลงไป คนที่ฮักเฮาเขาพร้อมสิสนับสนุนเฮาเต็มที่ คนที่ขี้อิจฉาก็สิเว้าแต่พื้นเฮา อย่าไปให้ค่าคนพวกนี้ อย่ารอให้แต่ค่ายหรือวงหรือคนอื่นมาแชร์ผลงานเฮาเอง หรือผลักดันเฮา ทุกอย่างเริ่มที่ตัวเฮาเสมอ จงมีพลัง ถ้าจะเดินบนสายทางนี้ อย่าหยุดพัฒนาตัวเอง อย่าคิดว่าตัวเองเก่ง แต่จงพร้อมเรียนรู้เสมอ ลุย ว่าซั่นว่า ลุย อย่าคิดว่าเจ้าของเก่ง จงคิดว่าเจ้าของน่ะพร้อมที่สิเรียนรู้อยู่เสมอ แล้วก็ลุย ว่าซั่น โอ้ย ถืกใจหลายผู้หลายคน พากันมาแชร์ พี่น้องเอ๋ย โอ้ย โพสต์นี่แชร์ไป แชร์ไปทั้งสิ้น อุ้ย บ่แม่นพันกว่าแชร์พุ้นติพี่น้อง คนกดไลค์ 30,000 40,000 แล้ว โธ่ๆ ลาวให้ข้อคิดดี แม้แต่เบิ้ล ปทุมราชก็มาแชร์ เห็นลาวนอนแหล่ๆ ดำๆ เบิ้ลก็เลยมาแชร์ แล้วก็เขียนโพสต์ว่า สาธุ ขอให้หายไวๆ เด้อ ผิวเข้มขนาดนี้ น่าจะระยะเข้มข้นแล้ว ว่าซั่นว่า ผิวเข้มขนาดนี้ น่าสิระยะเข้มข้นแล้ว ว่าซั่น เขาเจ้าหยอกหยอก แอน อรดีก็มาแชร์ดิ แอน อรดีเขียนว่าจั่งซี้ล่ะ ไม่มีใครจะช่วยเหลือผลักดันเราได้ดีเท่ากับตัวเราเอง เราเท่านั้นที่จะเป็นตัวกำหนดว่าชีวิตจะเป็นอย่างไร สำคัญคือสิ่งไหนที่เราสร้างมันเอง ทำด้วยตัวเอง มันโคตรภูมิใจ สิ่งใดที่เฮาเฮ็ดเองสร้างเอง มันโคตรภูมิใจ ใหม่ พัชรีว่า โพสต์ลงไป อัดคลิปลงไป คนที่ฮักเฮาเขาพร้อมสิสนับสนุนเฮา คนที่มันซังเฮาเนี่ยมันพร้อมที่สิเว้าพื้นเฮา อย่าไปซ่า อย่าไปให้ค่าคนพวกนี้ พวกครีเอเตอร์ทั้งหลาย โพสต์ลงไป คลิปน่ะ ถ่ายลงไป แล้วแต่ผู้ใดสิซัง โพสต์จนกว่าเฮาสิผ่าน ข้อยก็บ่ทันผ่านจนป่านนี้ เว้าแวะๆ อยู่นี่ อย่าเข้าใจว่าข้อยผ่านเด้อ บ่ทันได้เงินพ่อใหญ่มากเทื่อ โอ้ย บ่ผ่านเทื่อ โพดโพบักโมบักแตงพ่อใหญ่มากก็ได้ เสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ